สวัสดีครับพ่อชัยครับ ฮุ่งเฮืองใสเหลืองปลา ครับ แล้วก็ขอสวัสดีท่านผู้ชมทุกๆท่านครับ วันนี้ผมก็อยู่กับพ่อชัยครับ ครับ มาติดตามแนวทางตัวเลขของพ่อชัยในงวดของวันที่ 1 กรกฎาคม 68 ครับท่านผู้ชมครับ ครับ วันนี้ครับก็มีคุณกระเจี๊ยบครับ แล้วก็คุณดาวครับ ได้ฝากเงินมาให้พ่อชัยเนาะ ครับผม ผมก็ได้นำมามอบให้คุณพ่อ แล้วก็ส่งคลิปให้พี่ทั้งสองเป็นที่เรียบร้อยแล้วครับ ครับ ขอให้พี่ทั้งสองมีแต่ความสุขครับ ถูก ครับ ลอตเตอรี่รางวัลใหญ่ๆเนาะครับ สาธุ เดี๋ยวให้คุณพ่ออวยพรให้พี่ดาวกับพี่กระเจี๊ยบหน่อยครับ ครับ ก็ขอให้คุณดาวและคุณกระเจี๊ยบมีแต่ความสุขความเจริญ หมดหนี้มีทรัพย์มั่งคั่งร่ำรวย แต่นี้ต่อไปก็ขอให้มีแต่สิ่งดีๆหลั่งไหลเข้ามาในครอบครัวของพี่ทั้งสองเด้อ สา ครับ สาธุครับ มื้อนี้พ่อชัยเพิ่งไปไสมาครับผม ก็ไปเอาเฟืองให้กระบือ แล้วก็กลับมานี่ล่ะ มานั่งเล่นอยู่ในฮ่มไม้นี่ล่ะ ครับ ครับ เสียดายเนาะ ไอ้เลขที่พ่อเขียนไว้คือ 406 เนาะ ครับ บ่ได้ลงให้ บ่ได้ลงให้ ผมก็เบิ่งอยู่แต่หลายมื้อละเลขตัวนี้ เพราะว่าอันมันมีอันราษฎรที่เพิ่นได้กระบือไป ได้โคไปนะ เพิ่นขับรถมา เพิ่นก็มาติแต่ทะเบียนรถเพิ่นว่ามัน 4460 4460 เพิ่นเว้าแต่คำเก่าๆอะนะ ครับ ว่ารถเพิ่นสตาร์ทบ่ติด ผมก็เลยว่า โอ้ เฮ็ดจั่งใดแล้ว มันก็โดนละเนาะ รถผมก็ว่าจั่งซี้ มันก็สิบ่ติด หรือจั่งใดบ่ หรือว่ามาให้โชคให้หมาน พ่อก็บ่หาญลงบอกพี่น้องดอก เพิ่นว่ารถเพิ่นมันสตาร์ทบ่ติดนั่นนะ นั่นล่ะ บัดนี้มันก็เลยไปออก 06 เลขสองตัวเนาะ ครับ แต่ผมก็เขียนไว้ 406 ผมก็บ่ได้เอาให้พี่น้องอะนะ เสียดายเนาะพ่อเนาะ ครับ ก็บ่เป็นหยัง โชคบ่ทันมา บางเทื่อโชคใหม่มา เฮาก็สิได้โชคได้หมานใหม่ก็ได้ครับผม ก็บ่แน่นอน ครับ ครับ เห็นพ่อชัยบอกว่า มื้อคืนนี่บ่ครับ ที่คุณพ่อไปนอนอยู่ สวนครับผม แล้วก็ฝันแม่นบ่ครับ แม่น ครับ นั่นล่ะ ครับ โอเคครับ ก็ได้โทรหาเขยอีสานใต้นั่นน่ะครับ นั่นล่ะ ก็ในความฝันนั่นก็ยังว่าอันเดิกเติบแล้ว สวดมนต์แล้ว ในอยู่ป่าเนาะ มันก็เงียบ ครับ ประมาณ พ่อก็นอนประมาณ 4 ทุ่มกว่า ดับไฟนอน ปิดเทียนนอนนะ มอดเทียนนอน ได้ฝันว่าผู้หญิงนั่นมาขอกินข้าว กินข้าว พ่อก็ว่ามีอยู่แล้วกับข้าว ข้าวก็เหลืออยู่ในหม้อในหยัง ทอดไข่ทอดหยังก็มี ส่วนปลาหยังก็บ่มีดอก มีแต่กับข้าวทอดไข่ที่มันเหลืออยู่นะ พ่อเว้าในความฝันเด้ ครับ ครับ มันมีผู้หญิงมาแต่งตัวบักงามหนึ่งมาขอกินข้าว พ่อก็บอกนั่นกับข้าวอยู่หั่น เพิ่นก็ไปตักกินตักหยัง ก็บ่ฮู้ว่าเป็นผู้ใดดอก ก็ถือว่าเป็นคนงามเติบอยู่ บัดกินข้าวกินน้ำแล้วสิบ่เมือ สิอาบน้ำ ครับ บัดนี้มันฮื้อเสื้อมันนี่ให้เฮาเบิ่งจั่งซี้นะ ฮื้อเสื้อขึ้น บัดนี้เอามือเฮานี่ไปกำนมมัน พ่อก็ว่า แน่ๆ อย่าเฮ็ดจั่งซี้เด้อลูกหลา มันบ่แม่นแนวสิมาเฮ็ดแบบนี้ พ่อก็ว่าพ่อก็อยู่ผู้เดียวนำ อีนางมาขอกินข้าว พ่อก็ให้กิน ครับ แต่ว่าคันอีนางสิมาเฮ็ด มันผิดทำนองคลองธรรมนี่ มันก็บ่ดีปานใด ถึงมันสิถืกใจอีหล่า แต่มันก็สิผิดในใจพ่อ พ่อว่าจั่งซี้นะ ครับ ครับ ก็ถือว่าศีลห้าศีลแปดก็กันได้อยู่ มันก็บ่ยอม เอามือเฮามากำนมมันจั่งซี้ มันสิอาบน้ำนะ ครับ พ่อก็เอามือพ่อถกออก ก็ว่าให้ไปอาบน้ำซะ กำ กำ มันว่า จับ จับ มันว่าจั่งซี้นะ จับเบิ่ง จับเบิ่ง อุ้ย พ่อบ่จับดอกหล่าว่ะ พ่อบ่ได้มีจิตใจไปทางนั้นเด้อลูกว่ะ ให้ไปอาบน้ำซะเด้อ กินข้าวแล้วอาบน้ำ ก็เมือบ่อนเมือที่ซะ ก็บ่ยอม สิเอาแต่มือพ่อมาจับแต่นมมัน ผู้หญิงเด้ ครับ ก็จนได้เถียงกัน เถียงกันก็เลย โอ้ย อีหล่าเอ้ยว่า ข้าวพ่อก็ให้กิน อีหยังพ่อก็ให้กิน อีนางอย่ามาเฮ็ดจั่งซี้เถาะ มันบ่ค่อยดีปานใด ให้กินข้าวแล้วก็อาบน้ำ อีนางมาทางใดก็ให้เมือทางนั้นซะลูกหล่า อย่ามาใส่กรรมใส่เวรพ่อเถาะ ให้พ่อมีความสุขทางใจพ่อแน่ พ่อว่าจั่งซี้นะ เพราะว่าทางโลกมันก็ทรมาน มันลำบากในหัวจิตหัวใจ พ่อว่าจั่งซี้นะ ครับ เพิ่นก็ว่าบ่เป็นหยังนี่ จับเบิ่ง จับเบิ่ง เพิ่นว่า นี่นมอีนางเนี่ยว่าแข็งอิงติ่ง เพิ่นว่านะ ก็จนได้เถียงกัน เอ้ ผู้หญิงจั่งใด๋ฮู้มาเฮ็ดแนวนี้ พ่อก็ว่านะ คือมาให้เฮาจับนมแบบนี้ พ่อก็ฮ้ายให้มันได้ ให้เมือซะหล่า ว่าอาบน้ำแล้วก็เมือเด้อ ว่าอย่ามาอยู่แถวนี้ คนงามแฮงเด้ลูกหล่า ครับ นั่นก็ตื่นกันนี่ นกกระปูดมันฮ้องอะนะ ก็เลยตกใจตื่นว่า เอ๊ะ มันสิเป็นจั่งใด ในความฝันนี่เพิ่นหื้อนมให้เบิ่งเลยบ่ หื้อนมให้เบิ่งหล่า ทั้งสองข้างเลย ครับ มันสิ จับมือพ่อ มันเอามือเฮานี่ไปจับปลายนมมันแม่นบ่ พ่อเอามือออก เพิ่นก็สิมาจับใส่ ก็สิจับใส่ พ่อก็ซิดมือออกจั่งซี้นะ เพราะว่าเฮาก็อยู่ผู้เดียว บัดนี้คนนั้นมา มันก็เป็นคนงามนะ คันว่าอันนี้ก็สิแม่นคนทาง กรุงเทพฯ กรุงไทย คนขาวๆ แบบนี้นั่นล่ะ ครับ แต่พ่อก็บ่ได้คิดหยัง ในเรื่องจริงนี่พ่อเคยรู้จักผู้หญิงคนนี้บ่ บ่ฮู้จักเลย คนนี่จักมาจั่งใด บ่รู้มาจากไส บ่ฮู้มาแต่ไส ก็เห็นย่างมานะ ย่างมาออกจากป่า ย่างมาสิมาขอข้าวกิน พ่อก็ว่าพ่อข้าวอยู่ในหม้อทอดไข่อยู่หั่น อยากก็กิน พ่อก็ว่าจั่งซี้ มันก็ยังติว่าหม้อข้าวพ่อดำแต่ทางนอก ทางในคือขาวแท้ เพิ่นว่า บ่แม่นผีป่าผีหยังมาเข้าฝันพ่อ ก็บ่ฮู้ เพราะว่าเฮาอาจสิเคยเฮ็ดบุญเฮ็ดทาน เพราะว่าข้าวเศษข้าวเหลือพ่อสิเทไว้ในสังกะสีให้นกให้กามากินน่ะนะ ครับ ครับ ข้าวเศษข้าวเหลือพวกข้าวเหนียวเฮานึ่งแล้ว เฮากินบ่เบิด ตากไว้ ให้นกให้กามากิน ครับ พ่อสิเฮ็ดจั่งซี้ประจำ ส่วนลงพื้นก็คือให้หมูหมากินไป ให้มดให้หยังกินไป เฮาได้อานิสงส์ได้บุญคือกัน ครับ ครับ เป็นขนมนมเนย เป็นหยังจั่งซี้ คันแม่นมีคนให้มา พ่อสิแจกให้เด็กน้อยไปเลยเด้ เด็กน้อยแถวนี้คือกัน พ่อบ่แพง ครับ นี่คือการเฮ็ดบุญได้อานิสงส์ส่วนหนึ่งคือกัน จากพระอินทร์ ครับ ครับ นี่ก็สิเป็นนิมิตอีหยังจักอย่างก็ได้ นั่นล่ะ คือรอบนี้บ่ได้เห็นเลข บ่เห็นเลข แต่ว่ามันปริศนา มันคือมันเอามือเฮานี่ไปกำนมมันนี่แหม ครับ ไปบายนมมัน ทางล่างมันบ่แก้เด้ มันแก้แต่ส่วนเทิงออก มันเอามือหมู่เฮาไปบายนมมันนี่แหม ครับ นี่ล่ะ พ่อก็ว่า พ่อก็อยู่ในศีลอยู่ลูกหล่า อย่าเฮ็ดให้มันด่างพร้อยเท่ามวลจั่งซี้นั่น พ่อว่าจั่งซี้ ครับ ครับ จั่งใดก็อย่าให้มีกรรมมีเวรต่อกันเรื่องจั่งซี้ เพราะว่าทางโลกมันเป็นเรื่องปวดหัวหลายอย่างอะเนาะ ก็เว้าตามตรง เว้าในความฝันเฮานั่นนะ ก็จนตื่นมาหว่างตี 2 พ่อก็เลยตื่นตี 2 พ่อก็เลยว่ากินกาแฟแล้วก็เอาเฟืองให้ควาย พ่อก็ออกมาหั่นนะ ครับ ครับ ถ้าพ่อตีตัวเลข พ่อสิตีตัวใดแน่ครับ พ่อก็สิตี 451 กับ 05 451 กับ 05 เนาะ แม่น ครับ ที่คุณพ่อเว้าสู่ผมฟังว่าผู้หญิงก็ 4 แม่น 5 นี่คือมือพ่อ มือเฮานี่ไปบายนมเขา นมก็ 1 คือนมก็ 1 อ๋อ ครับผม ครับ คือผู้ FC สิตีเป็น 50 05 ก็ได้จั่งซี้ เพราะว่ามันกลมๆ นั่นนะ ให้พิจารณาเอา โอเคครับ ตัวเลขคือตัวนี้เนาะ แม่นครับผม นี่ความฝันเด้ นี่ครับท่านผู้ชม มันบ่แม่นเรื่องจริงเด้ลูกหลาน ในความฝันเด้ อันนี้ก็คือพ่อชัยวิเคราะห์ออกมาเนาะ ครับ ครับ เป็นแนวทาง ครับ ให้ท่านผู้ชมตีซอยคุณพ่อหน่อยครับว่า ครับ ฝันแบบนี้สิตีตัวเลขเป็นตัวใดเนาะพ่อ แม่น ครับ ก็คือฝันเห็นผู้หญิงสวยครับท่านผู้ชมครับ มาขอข้าวกิน ครับ แล้วก็คุณพ่อก็ให้ข้าวกินครับ ครับ แล้วผู้หญิงคนนั้นก็บอกว่าจะอาบน้ำแล้วก็เปิดท่อนบน แล้วก็ เปิดนมให้เฮาเบิ่ง เอามือไปบายมัน ตรงนมของผู้หญิง ครับ คนนั้นครับท่านผู้ชม คุณพ่อก็เลยบอกว่าไม่เหมาะสม แม่น แล้วคุณพ่อก็คิดว่าความฝันนี้น่าจะเป็นปริศนา แม่น ก็เลยตีวิเคราะห์ตัวเลขออกมาก็คือ 451 แม่น แล้วก็ 05 แม่น ครับ ครับ อาจจะเป็น ก็คือเจ้าที่เจ้าทางที่อยู่แถวนั้น อาจจะมาให้โชคให้ลาภก็ได้ ครับ เนาะ เพราะว่ามันเคยได้ดุอยู่ม่วนจั่งซี้ ที่พ่อถืกมาสองสามงวดติดต่อกันก็คือได้ม่วนจั่งซี้นั่นล่ะ ครับ เพราะว่าจากเฮาคิดดีปฏิบัติดีทำดี พ่อก็เลยว่าสิ่งดีๆ มันสิมาตอบแทนเฮาหั่น ครับ ครับ ก็มีประมาณนี้เนาะพ่อเนาะ แม่นครับผม ครับ คุณพ่อครับ อวยพรให้ FC หน่อยครับผม ครับ ก็ขอให้ FC พี่น้องสู่ผู้สู่คนมีแต่ความสุขความเจริญ มั่งคั่งร่ำรวยเด้อ สาธุ สาธุครับ ครับ